హలో గాయ్స్, ఇంట్లో ఉండలేక వెళ్తే మర్చిపోలేని ప్లేస్కి తీసుకెళ్తామని చెప్పి మా అన్నయ్య వాళ్ళు నిజంగానే ఒక మర్చిపోలేని ప్లేస్కి మాత్రం తీసుకెళ్లారండి. వెళ్ళే దారి మాత్రం ఒక చిన్నపాటి ఫారెస్ట్లా అనిపించింది. పచ్చని పొలాలతో చాలా బాగుందండి. ఇంకో 5 నిమిషాల్లో రీచ్ అయితే మనం ఇప్పుడు నాకు అర్థమైంది మేము వాటర్ ఫాల్స్కి వచ్చామని చెప్పి. సో అక్కడ కార్ పార్క్ చేస్తుంటే అక్కడ ఉన్న వాళ్ళు చెప్పారు అసలు వాటర్ లేవు, ఫాల్స్ అసలే లేవని. కరీంనగర్ జిల్లాలో ఉన్న రాయకల్ గ్రామంలో ఉన్న రాయకల్ వాటర్ ఫాల్స్ అండి. అది పార్కింగ్ నుండి వాటర్ ఫాల్స్కి వెళ్ళాలంటే ఒక 1 కిలోమీటర్ నడవాల్సి ఉంటుంది. ఇక వాటర్ లేవని తెలిసాక నడవడం ఎందుకని చెప్పి మేమైతే అయిపోయాం. కానీ అంత దూరం డ్రైవ్ చేసి మరీ తీసుకెళ్ళిన మనిషి మాత్రం ఆగలేడు కదా. సో అక్కడ కొన్ని బైక్ అడిగి మరీ లోపలికి వెళ్ళి చూసేసి వచ్చాడండి. వచ్చేటప్పుడు మాత్రం చాలా ఆనంద బాష్పాలతో వచ్చేసాడు. ఎందుకంటే అక్కడ అసలు వాటర్ లేదు, నిజంగానే ఫాల్స్ అసలు లేవు. సో అవి తుడవడానికి, ఆనంద బాష్పాలు తుడవడానికి అని చెప్పి మేము వేడివేడి మిర్చిలు అయితే తినిపించి రిటర్న్ అయిపోయామండి. సో 45 కిలోమీటర్స్ ట్రావెల్ చేసి వెళ్ళింది మాత్రం మిర్చిలు తినడానికి అని అర్థమైంది. మీరు కూడా వెళ్ళాలనుకుంటే తప్పకుండా ఇప్పుడైతే వెళ్ళకండి. బాగా వర్షాలు ఉన్నప్పుడు మాత్రం డెఫినెట్గా ఒకసారి విజిట్ చేయండి.